హాయ్ అండి. అందరికీ నమస్కారం. ఏం చేస్తున్నారు? ఇదైతే నిన్నటి లక్షవారం వీడియో అండి. నిన్న ఉదయం టిఫిన్‌లోకైతే మసాలా ఉప్మా అయితే చేశానండి. ఇందులోకి కాంబినేషన్‌గా బొంబాయి చట్నీ చేసుకుంటే చాలా బావుంటుంది. ఇక నిన్నైతే మేము ఫంక్షన్‌కెళ్ళి హడావిడిగా ఉందామని చెప్పేసి ఇంకా అప్పటికే మా వారు నాది లేట్ అయిపోయింది అంటున్నారు. ఇంక నేనైతే చట్నీ జోలికెళ్ళలేదండి. మామూలుగా ఇంక ఉప్మా అయితే చేసేసాను. మా చిన్నప్పుడు ఏ ఫంక్షన్ అయినా సరే కంపల్సరీ ఉదయం టిఫిన్‌లో అయితే ఈ మసాలా ఉప్మా అయితే చేసేవారండి మా వాళ్ళు. ఎంత బావుండేదో. నిన్న మా ఉప్మా కూడా చాలా బావుంది. ఇంకా నిన్నైతే వస్తూ కాండ్రకోట నూకాలమ్మ తల్లి అమ్మవారి గుడికైతే వెళ్ళామండి. మేము వెళ్ళేసరికి గుడైతే చాలా ఖాళీగా ఉంది. దర్శనం కూడా చాలా జరిగిందండి. మా ఫ్యామిలీ మెంబర్స్‌తో ఈ మధ్య కాలంలో అయితే ఎక్కడికి వెళ్ళలేదు. నిన్న అందరం కూడా కలిసి కాసేపు సరదాగా గుళ్ళో అయితే కూర్చున్నామండి. ఓకే. నా వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.